So welcome back to my YouTube channel. നമ്മൾ ഇന്ന് നോക്കാൻ പോകുന്നത് പൃഥ്വിരാജ് അഭിനയിച്ച രണം മൂവിയിലെ രണം എന്ന ടൈറ്റിൽ ട്രാക്ക് GTA 5 ക്യാരക്ടേഴ്സ് ഉപയോഗിച്ചും അതിലെ സീൻസ് ഉപയോഗിച്ചും റീക്രിയേറ്റ് ചെയ്താൽ എങ്ങനെ ഉണ്ടാവുമെന്നാണ് നമ്മൾ നോക്കാൻ പോകുന്നത്. സോ വീഡിയോയ്ക്ക് പോകുന്ന മുമ്പായി ഇതുപോലത്തെ ഇൻട്രസ്റ്റിംഗ് വീഡിയോയ്ക്കായി എൻ്റെ ചാനൽ ലൈക്ക് ചെയ്യുക, സബ്സ്ക്രൈബ് ചെയ്യുക. സോ നമുക്കത് നോക്കി നോക്കാം. You made me feel uncloudy before I hit the road, and you deserve all the love. You're my shelter, yeah. From the day we were born, we were sworn to a legacy. Enemy in front of me, fighting for supremacy. Pedigree of blood stains filling up my memory. Every single hurt brain fading out in jealousy. சொல்லும் இந்த கதை என் முன்னோர்கள் போட்ட பாதை, இந்த ரத்தம் சத்தம் பாதை. சில வீரர்களின் கீதை, சில பேரோட வழியில் ஆனந்தம், சில கண்களில் கண்ணீரில் ஆணுவம். நீ சொல்லிக்காம இது சண்டியர்கள் பூமி, ஒரு சண்டை என்று வந்து விட்டால் ஆயுதங்கள் சாமி. Press of the trigger finger fist, laying bullets in the mist. Not a day to be missed, not a day to be missed. ഇനി എന്നു കാണും ഞാൻ ഇതു നേരമേ, ഇരവങ്ങു നീളുന്നിതാ. നഗരത്തിൻ വഴി കാട്ടിയ മിഴിനാളമായി അടയാളമറിയും നിതാ. ഒരേ കടൽ ഇന്നേകനായി നീന്തിടുന്നു, ഒരേ കടൽ കഥ എഴുതിയ ചിതകളിൽ ഉരുവിയ നഗരമിതോ. குளிரினில் நடுக்கம், தினம் ஒரு போரான இது எங்கள் சொர்க்கம். ஊஞ்சலில் குழந்தைகள் இல்லை, உயிர் மட்டும் தான். Welcome to Detroit, இது குண்டுகளின் மண். பயம் எதுவும் இல்லை ஆன குளிரினில் நடுக்கம், தினம் ஒரு போரான இது எங்கள் சொர்க்கம். ஊஞ்சலில் குழந்தைகள் இல்லை, உயிர் மட்டும் தான். Welcome to Detroit, இது குண்டுகளின் மண். തെരുവുകൾ ചിലതടയവേ, പല നിലവുകൾ അതിലെരിയവേ, ചിതയതിലിരു ചിറകൊടു പറവകളുയരുകയാ. കനവുകൾ ചിരി വിതറവേ, ഇഴിയിടകളിൽ വഴി തെളിയവേ, നിറനെഞ്ചിൽ ചേർക്കും കനിവേ നഗരം.